ลุกตั้งเมื่อตี๋ 2 ตี๋ 2 เกิ่ง ลุกมาก็ตึงเปิดวิทยุฟังไปตวย อยู่ในจิตอยู่ในใจ๋ เสมือนว่าเป๋นส่วนนึ่งของจีวิตเฮาไป ขาดบ่ได้ เถิงเวลาก็ตึงเกยได้ยินได้ฟังกั๋นเนาะ เกยได้ยิน เจ๊ามาก็เปิดวิทยุ ฟังไปซะเตื้อก็ม้อยหลับไปตวยก็มี ญาติโยมเขาฟังอย่างสะดวกสบาย เถิงเวลาก็มาฟังรายก๋านตลอด บ่ว่าเจ๊า สาย บ่าย ค่ำ ได้ยินรายก๋านเป๋นตน เป๋นตน เป๋นตน หลากหลาย ต๋นนั้นถนัดอย่างนั้น ต๋นนี้ถนัดอย่างนี้ ฟังกั๋นไปตึงวันตึงวัน ติดต๋ามฟังกั๋นตี้ FM 96.0 สถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม อุปถัมภ์โดยมูลนิธิบรมธาตุเจ้าดอยสุเตพ แล้วก็ตี้ FM 104.50 สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ตั้งอยู่ตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ วัดฝายหิน 104.50 แล้วก็ตี้เมืองฝาง FM 100.25FM 100.25 ออกอากาศตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา ครอบคลุมอำเภอฝาง แม่อาย แล้วก็ชัยปราการ บ่เต้าแต่นั้นก็ตี้ 89.50 บ้านทุ่งเรดิโอ 89.50 บ้านทุ่งเรดิโอ ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง จังหวัดเจียงใหม่ แล้วก็ตี้ 91.0 ดีนาวเรดิโอ อำเภอเวียงหนองล่อง แล้วแถมสักกำประมาณตี๋ 4 ก็จะมีแถมสองคลื่น ตี้เปิ้นได้เกาะสัญญาณ มีตี้ 103.50 แดนดินถิ่นล้านนา แล้วก็ตี้มนต์เสียงธรรม 106.25 อำเภอแม่แจ่ม ญาติโยมท่านตังหลาย เถิงเวลาก็ไล่คลื่น ไล่วิทยุมา ต๋ามตี้เกยได้ยินได้ฟังกั๋น ซึ่งญาติโยมเขา เถิงเวลาก็เหมือนเฮาไปยื้อไปใจ๋ครัวก๊าครัวขายเนาะ แม่ก๊า ตี้เฮาเกยไปซื้อครัว เฮาไปกาด เฮาก็ เฮาฮู้ตี้ลอ แม่ก๊าผักอยู่ตั๊ดนี้ แม่ก๊าครัวนั่นอยู่ตั๊ดนี้ พริกอยู่ตั๊ดนี้ ผักอยู่ตี้นี่ เฮาเกยไปซื้อเป๋นประจ๋ำนะ เข้ากาดไปเฮาจะไปซื้ออะหยัง เฮาจะทำกับข้าวอะหยัง เฮาก็กึ๊ดละ กึ๊ดเมนู เสร็จแล้วเฮาก็เข้ากาดไปก็ตรงไปเลย ซี้ๆ ไปเลย บ่ใจ้ไปยืนผ่อ จะเลือกอะหยังอี้ก็บ่ใจ้ เฮากึ๊ดตั้งแต่เฮาลุกบ้านไปแล้ว ไปเถิงกาดปุ๊บ เฮาก็เตียวไปเลย เลือกเอาเลย ผักนั่นผักนี่ อันนี้วิทยุก็แทบจะอย่างเดียวกั๋นนะ เถิงเวลาเฮาก็มาเลย บางท่านเกยฟังคลื่นเดิม ก็จะฟังตี้เดิม เกยฟังตี้นี่บ่ได้ยินก็ บางทีก็หงุดหงิด เออ มีไหนอะ ดับไปอะ โอ้ ศรัทธาญาติโยม ก็แสดงว่าสถานีวิทยุนี้อยู่ในกระแสจิต อยู่ในกระแสเลือดกั๋นไปแล้ว อยู่ในดวงจิตวิญญาณ ปลูกฝังหื้อญาติโยมเขาตังหลายได้เกิดก๋านได้เฮียนฮู้ร่วมกั๋น ถิงเวลาก็ต้องได้ยิน ต้องได้ฟัง เนี่ย บางทีเงียบไปมอกสัก 10 นาทีนี่ โอ้ ใจ๋เหมือนจะปุดจะขาด เงียบไปแหมแล้ว ดับไปแหมแล้วเนี่ย อย่างตะวานี่ ดับไปเกือบวันเนาะ ตั้งแต่ 10 โมงป๋าย กว่าจะได้ลงตั๋ว กว่าอะหยังจะแล้วก็เกือบ 3 ทุ่ม ตี้เฉพาะ 96 นี่นะ แต่ตี้อื่นก็ปกตินะ ตะวาเมื่อแลงก็หื้อต้านชัยวัฒน์แตนไป เปิ้นก็จัดปกติของเปิ้น ก็จัดออกตี้เมืองฝาง ออกตี้ฝายหิน ออกตี้แม่แจ่ม อันนี้ก็ออกปกติ เว้นเฉพาะตี้ 96 บ่ดาย เนื่องจากว่าตะวานี้ก็ ตังช่างตังศาลาก็ได้ไปได้แป๋งอะหยังหลายอย่าง ไหนๆ ได้ทำ ไหนๆ ได้ไปตึงเตื้ออี้เนาะ ก็ออกวัดไปจัดเจ๊านะ 8 โมงป๋าย อะหยังฮู้ ทุกๆ ทิกๆ บ่ายังก็ยังมัน เปื้อจะไปเถิงสถานตี้ก็ 10 โมงป๋าย ไปเถิงก็เยียะก๋านได้สักกำ ก็ได้ฉันเพลละ ก็ได้กิ๋นข้าวตอนละเนี่ย ก็ตะวานี่ เมื่อเจ๊าก็บอกญาติโยมเขาตังหลายแล้วว่า หมายเถิงตะวานะ ตี้ 96 นี่เนาะ บอกว่า บ่แน่เนาะ วันนี้อาจจะมีก๋านปิดสถานีนะ ก็บอกไปแล้ว ขวายมาหน้อยก็ปี้หนานเปิ้นก็บอกในรายก๋านเปิ้นแล้ว แต่คงจะมีญาติโยมหลายท่านตี้บ่ได้ฟังเนาะ บ่ได้ฟังช่วงเจ๊าต๋อนอาตมาเข้ารายก๋านตวย แล้วก็บ่ได้ฟังช่วงขวาย ต๋อนปี้หนานวุฒิชาติเปิ้นจัดรายก๋านตวย คงบ่ได้ฟังอะ โอ้ เถิงเวลาเมื่อแลงก็เดือดร้อนฮ้อนใจ๋ โทรมาอยู่ โทรหาต๋นนั้นบ่ติดก็โทรหาต๋นนี้ โทรหาต๋นนี้บ่ติดก็โทรหาต๋นนั้น บางท่านก็โทรหาผู้อำนวยก๋านสถานีเนี่ย ก็บ่เป๋นหยัง เพราะว่าเปิ้นบ่ฮู้เนาะ หรือว่าจะลืมกา เพราะว่าเกยได้ฟังหรอก เกยได้ฟังแล้วบ่ได้ฟัง เมื่อเฮาเข้าใจ๋อย่างอี้ เฮาก็ต้องย้อนมาตี้ความฮู้สึก ย้อนมาตี้ใจ๋ของเฮาว่า ขนาดเปิ้นปิดไปวันเดียวเนี่ย เฮายังกระวนกระวาย เฮายังบ่ม่วนเต้าอี้ แต่ถ้าว่าเครื่องส่งบ่ดี เครื่องส่งลุ เปิ้นจะปิดเดือนนึ่งเน่อ จะปิด 3 เดือนเน่อ อันนี้บ่มีก๋านแจ้งล่วงหน้าตวย สมมุติ มันลุก็ลุไปเลย อย่างเฮาปิดสวิตช์ไฟ บุ๊บไปเลยอะ วูบไปเลยอะ บ่ฮู้หยังอะเนี่ย แต่ถ้าเฮาเกียมก๋านไว้ก่อน อย่างเฮาจะแป๋งจะซ่อมอันนั้น เฮาบอกไว้ก่อนหรอ จะปิดเน่อเนี่ย ขนาดว่าบอกไว้ก่อนนี่ยังขนาดนี้นะ กระวนกระวาย เมื่อใดจะได้ เมื่อใดจะออก เฮาบ่ฮู้ว่าตี้เปิ้นทำงานนั้นเปิ้นอย่างใด เฮารอฟัง เฮาก็จะรออยู่หั้นน่ะ รอเปิดรอฟังอยู่หั้น เฮาบ่ฮู้กระบวนก๋านทำงานของเปิ้น เฮาก็นึกว่าเอามือเข้ากดปุ๊บ มันก็จะได้เลย ก็มันบ่ใจ้อย่างอั้นเนาะ หลายสิ่งหลายอย่าง โอ้ กว่าจะขนครัวขนหยังบ่ใจ้ง่ายๆ และสมมุติว่าเครื่องส่งมันดับปุ๊บ วูบไปเลย เฮาบ่ฮู้ แล้วก็บ่ฮู้ล่วงหน้าตวยอะ ญาติโยมเถิงต๋อนนั้นจะเยียะจาใด อันนี้หันคุณค่าหรือยัง หันคุณค่าของก๋านตี้จะต้องได้ดับ หันคุณค่าว่า มันดับ มันดักปิ้ง มันเป๋นอย่างอี้แล้ว อันนี้ถ้าว่ามันมีเหตุ เฮาบ่ฮู้ เฮาบ่ฮู้เนาะ เฮาบ่ฮู้เหตุ อันนี้ก็ทุกสถานีอะ บ่ใจ้เฉพาะตี้ 96 นี่ 104 ตวย ญาติโยมตางเมืองฝางตวย ทุกคลื่นตี้เปิ้นฮับสัญญาณนี้ ผู้อำนวยก๋าน ผู้จัดก็ดี เจ้าหน้าตี้หยัง เปิ้นก็มีความตั้งใจ๋ กั๋วญาติโยมจะหมอง กั๋วจะเงียบ อาตมาก็ ตะคืนว่าจะมาเข้ารายก๋านแตนดินฮัก ก็วางแผนจัดดีนะ บอกหื้อครูบาอาจ๋ารย์ตังเวียงป่าเป้า ว่าจะเข้า 2 ทุ่มปอดี อันนี้อู้เถิง 2 ทุ่มนี่อาตมาก็จะจัดตี้เครือข่ายคลื่นสีขาว ปิ๊กมาบ่ตัน ได้เอาตุ๊ลุงทองเข้าใส่แตน 2 ทุ่มยังมีบนดอยปู้นอยู่ ญาติโยมตังหลาย มันจะไปตันได้จาใดเนาะ คนรอก็รออย่างเฮาอะ คนรอกับคนรีบมันต่างกั๋น คนรอนี่ โอ้ 10 นาที วิทยุดับ ใจ๋เหมือนจะปุดจะขาด แต่คนรีบคนฟั่งนี่บางที โอ้ 20 นาทียังสีโวยแต๊โวยว่า เกิ่งชั่วโมงก็สีโวยแต๊โวยว่า แต่คนรอนี่มอก 5 นาทีนี่บางทีก็ โอ้ ไม่เนี่ย มันเมินแต๊เมินว่า เนาะ อย่างเฮารอรถน่ะ อย่างเฮารอรถเนี่ย รอรถเนี่ยมาเมิน แต่เวลาถ้าเฮาฟั่ง รถคันนั้นเนี่ยมาโวยแต๊โวยว่า ถ้ากำเดียวก็บ่ถ้า อย่างเฮาไปปอยหลวงกั๋นเนี่ย คนฟั่งก่ำลังซื้อครัวอยู่ ค้างแหมตึง 10 นาทีอยู่ เนี่ย ดิ่งเปิ้นนัดกั๋นว่า 4 โมง 5 โมง มาเถิงรถเน่อ เฮาจะออก 4 โมงนะ แต่คนตี้เปิ้นฟั่งเปิ้นก็ก่ำลังซื้อครัวอยู่ จะเตื้อซื้อขนมหื้อลูกหื้อเต้า เอาหยังมุ เป๋นบ่ลุ่นบ่จูนครัวหยังมุ ค้างแหม 10 นาทีอยู่ โอ้ ก็ยังตันอยู่ แต่คนตี้ถ้าเนี่ย โอ้ ก็บ่ไปไหนเมินแต๊เมินว่า ค้างแหม 10 นาที เดี๋ยวจะออกก่อนละ อี่แหมวะ เดียวกั๋นยังนักฟุตบอลนี่ นักฟุตบอลนี่ ก๋านแข่งฟุตบอลเป๋นเกมกีฬา ความฮู้สึกแต่ละคนก็ แต่ละฝ่าย แต่ละทีมก็จะยิงประตู๋ จะทำประตู๋ ทำคะแนน บางทีทีมตี้ได้คะแนนนำ สมมุติว่ายิงประตู๋ได้ละ 2 ต่อ 1 ฝ่ายกู้แข่งได้ 1 เฮาได้ 2 เฮาก็ใค่หื้อกรรมการเป่านกหวีดหมดเวลาโวยๆ เพราะเฮาจะชนะ แต่หมู่ตี้คู่ต่อสู้ตี้ได้ 1 ประตู๋ ได้ 1 แต้มนี่ก็ใค่ต่อเวลาแหมสักหน้อย ยิ่งต่อเวลาเมินเต้าใดก็มีผล จะทำหื้อตี๋เสมอ แต่หมู่ตี้จะทำหื้อชนะนั้นก็ใค่หื้อหมดโวยๆ ใค่ได้ยินเสียงเป่านกหวีดโวยๆ ญาติโยมสังเกตผ่อ เกมก๋านแข่งฟุตบอล เกมกีฬาเนี่ย เวลาเดียวกั๋น เวลาเต้ากั๋น เกมเดียวกั๋น บ่ากองนกหวีดดังปี๊ด หมดเวลา แหมทีมนึ่งจะไชโยโห่หิ้ว ทีมตี้คะแนนนำทำประตู๋ได้ 2 ประตู๋นี่จะดิ้น จะเต้น จะวิดกอดกั๋นดีใจ๋ ทีมตี้ตี๋เสมอบ่ได้ เสียแชมป์ก็ดี ก๊านก็ดี เขาจะก้นลงนอนไห้ก็มี กอดกั๋นไห้ก็มี เสียใจ๋คอตกไปเลยอะ อันนี้ก็อย่างเดียวกั๋น ญาติโยมต้านตังหลาย เมื่อเฮาเข้าใจ๋อย่างอี้ เฮาก็จะต้องทำใจ๋ของเฮาเนี่ย ญาติโยม เพราะว่าทุกสิ่งอย่างนี่ล้วนแล้วแต่อนิจจัง ทุกขัง อนัตตา ความแน่นอนคือความบ่แน่นอนนะ ศรัทธาญาติโยมก็เรียบร้อยไป ฟังเสียงนี้คงจะดีขึ้นน่ะนะ ยังบ่ได้ก็มอกสัก 10 เปอร์เซ็นต์ 20 เปอร์เซ็นต์ ดีกว่าเก่า สำหรับตี้ FM 96 ก็ญาติโยมเป๋นผู้ประเมินเนาะ ประเมินต๋อนเจ๊านี้ตวย ประเมินตลอดวันนี้ ฟังทั้งวันก็แล้วกั๋น ฟังแล้วก็จ้วยแจ้งครูบาอาจ๋ารย์ทุกรายก๋านตวยเน่อ บ่ใจ้ว่าโทรม่วนม่วนม่วนอย่างเดียว โทรแล้วก็แจ้งเปิ้นว่า แตกต่างกั๋นเน่อ ฟังแล้วดีขึ้นเน่อ ก็จะทำหื้อเกิดข้อเปรียบเทียบว่า หลังจากตี้เฮาได้ไปได้แป๋งแล้ว มันดีขึ้นกว่าเก่า อย่างเก่านั่นเนาะ มันก็บ่มีหยังแตกต่าง อันนี้ก็เฮาก็ลองโทรเวลารายก๋าน ขวายมาก็ดี บ่ายมาก็ดี ทุกรายก๋านน่ะเนาะ เวลาฟังครูบาอาจ๋ารย์ วันนี้อาตมาภาพอยู่กับญาติโยมเถิงตี 3 เกิ่ง ไหว้พระแล้วก็เกริ่นนำรายก๋านเหียน้อย ก็บ่มีธรรมะอะหยังมาหื้อ เนื่องจากว่ากำเดียวเวลาตี 3 เกิ่งก็จะได้ฟังพระคุณเจ้าแถมต๋น ท่านพระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการาม ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ซึ่งท่านก็จะมาจัดรายก๋านสลับสับเปลี่ยนกับอาตมาภาพ ในวันปุ๊ดกับวันพฤหัส เวลาตี 3 เกิ่ง จ๋นเถิงเวลาใก้ตี 5 เนาะ แล้วตี 5 ไปอาตมาก็จะมาเข้ารายก๋านในเครือข่ายคลื่นสีขาวปู้นแถมกำ ตี 5 ปู้นก็จะเข้ารายก๋านแถมกำ ญาติโยมตังในฮั้วในเวียงจะฟังกั๋นก็ได้นะ ตี 5 ไปก็ไหลไป 89.5 บ้านทุ่งเรดิโอ อันนี้ได้ หางดง สันป่าตอง แม่วาง ป่าซาง บ้านโฮ่ง ดอยหล่อ 103.50 ก็ได้ แดนดินถิ่นล้านนา สารภี ในฮั้วในเวียงนี่ก็ได้อะ 89.5 จะใดก็ไหลมา ถ้าสนใจ๋จะฟังอี้นะ ก็บ่เป๋นหยัง อนุโมทนา ตี้ 104 ฝายหินนี่เปิ้นก็เว้นวันปุ๊ดวันพฤหัส 2 วัน ถ้าวันอื่นก็ฮับสัญญาณเถิงเวลา 6 โมง อันนี้ก็บอกหื้อฟังเนาะ ศรัทธาญาติโยมต้านตังหลาย เอาละเนาะ ผ่อเวลา บ่าเดี่ยวนี้ก็ตี 3 กับ 28 นาที ต่อไปนี้ก็เตรียมตี้จะได้เชื่อมสัญญาณไปในรายก๋านมรดกธรรมล้านนา ช่วงมรดกธรรมล้านนา โดยท่านพระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการาม ตำบลต้นธง อำเภอ